షీరో మరియు మిల్కీ ప్రేమ కథ. ఊర్లో షీరో అనే యువకుడు ఉండేవాడు. అతను మనసుకు చాలా దగ్గరైన, ఎల్లప్పుడూ స్నేహపూర్వకంగా ఉండే వ్యక్తి. గ్రామంలోని పిల్లలతో ఆటలాడటం, పెద్దవాళ్లకు సహాయం చేయడం అతనికి అలవాటు. కాని అతని మనసులో మాత్రం ఒక ఖాళీ ఎప్పుడూ కనిపించేది. అతనికి నిజమైన తోడు కావాలి, హృదయాన్ని అర్థం చేసుకునే వ్యక్తి కావాలి. ఆ ఊర్లోనే మిల్కీ అనే అమ్మాయి ఉండేది. ఆమెకి చదువుపై మక్కువ, పాటలు పాడటంలో నైపుణ్యం. సాయంత్రం అయ్యేసరికి ఆకాశం వైపు చూసి నక్షత్రాలను లెక్కించడం ఆమెకు అలవాటు. ఒక రోజు ఊరి లైబ్రరీలో వారి మొదటి భేటీ జరిగింది. లైబ్రరీలో మిల్కీ ఒక పుస్తకం తీసుకోవడానికి ప్రయత్నిస్తోంది. పుస్తకం ఉన్న షెల్ఫ్ చాలా ఎత్తులో ఉంది. మిల్కీ తనతోనే అయ్యో, ఎంత ఎత్తులో పెట్టారు, ఎలా తీసుకుందాం? అప్పుడే వెనకనుంచి షీరో వచ్చి ఆ పుస్తకం తీసి ఆమె చేతిలో పెట్టాడు. షీరో, ఇదేనా కావలసిన పుస్తకం? మిల్కీ చిరునవ్వుతో అవును, థాంక్యూ. నేను చేరలేకపోయాను. షీరో, ఇంత చిన్న సహాయం కోసం థాంక్యూ ఎందుకు? చదవడమే పెద్ద పని. మీరు ఏం చదువుతారు? మిల్కీ, నాకు కథలు, కవిత్వం అంటే ఇష్టం. మీరు? షీరో, నాకు కలలంటే ఇష్టం. కలలకే జీవనం ఇస్తే కథలు పుడతాయి. ఇద్దరూ నవ్వుకున్నారు. ఆ రోజు వారి మధ్య ఒక చిన్న పరిచయం మొదలైంది. రోజుల స్నేహం. తర్వాతి రోజుల్లో వారు తరచూ కలుసుకోవడం మొదలుపెట్టారు. లైబ్రరీలో, ఊరి పార్క్లో, సాయంత్రం వాగు దగ్గర, ఎక్కడో అక్కడో వారి సంభాషణలు సాగేవి. మిల్కీ, నక్షత్రాలు ఎంత అందంగా ఉంటాయో కదా షీరో? షీరో, అవును, కానీ నీ కళ్లలో మెరిసే వెలుగు వాటికన్నా ఎక్కువ. మిల్కీ, అమ్మగా నవ్వుతూ, ఇంత పొగడ్తలు చేస్తే నేనేమో సిగ్గుపడిపోతా. షీరో, అది పొగడ్త కాదు, నిజం. నువ్వు ఉన్న చోటే వెలుగు. ఈ మాటలతో మిల్కీ హృదయం కదిలింది. వర్షంలో. ఒక సాయంత్రం గట్టి వర్షం వచ్చింది. మిల్కీ ఇంటికి వెళ్తోంది. ఆమె తడవకుండా ఉండేందుకు షీరో తన జాకెట్ని ఆమె భుజాలపై వేశాడు. మిల్కీ, అరే, నీకు జలుబు వస్తుంది షీరో. షీరో, నువ్వు తడిస్తే నాకు మరింత బాధ. నువ్వు క్షేమంగా ఉంటే నేను సంతోషంగా ఉంటాను. మిల్కీ, మనసులోకి తీసుకుంటూ, ఇంతగా నన్ను జాగ్రత్తగా చూసే వ్యక్తి నేనెప్పుడూ చూడలేదు. ఆ రోజు వారి బంధం మరింత గాఢమైంది. ప్రేమ ప్రకటన. కొన్ని రోజులు గడిచాయి. మిల్కీకి షీరోంటే ఎంత ఇష్టమో స్పష్టమైంది. కానీ చెప్పడానికి ధైర్యం రాలేదు. ఒకరోజు షీరో ముందే మొదలు పెట్టాడు. షీరో, మిల్కీ, ఒక విషయానికి చెప్పాలి. మిల్కీ, ఏమిటి? నీ కళ్లలో ఏదో రహస్యం కనిపిస్తోంది. షీరో, నువ్వు నా జీవితంలోకి వచ్చాక ప్రతిరోజు కొత్త అర్థం తెచ్చింది. నీతో మాట్లాడకపోతే రోజు అసంపూర్ణంగా ఉంటుంది. నిజం చెప్పాలంటే, నేను నిన్ను ప్రేమిస్తున్నాను. మిల్కీ కాసేపు మౌనం పాటించింది. ఆమె కళ్లల్లో నీళ్లు మెరిశాయి. మిల్కీ, షీరో, నేను కూడా చాలా రోజులుగా ఇదే అనిపిస్తోంది. నువ్వు నా మనసులో చోటు దొంగిలించేశావు. నువ్వు లేక నా జీవితం అసంపూర్ణం. ఇద్దరూ ఒకరినొకరు చూసుకుంటూ, వర్షపు చినుకుల మధ్య ఒకరికొకరు దగ్గరయ్యారు. రాత్రి ఆకాశం కింద. ఇద్దరూ రాత్రి నక్షత్రాల కింద కూర్చున్నారు. మిల్కీ, చూడవా, ఆ నక్షత్రం ఎంత ప్రకాశంగా ఉంది. షీరో, అవును, కాని నా హృదయం లోపల నువ్వే ఆ వెలుగు. మిల్కీ, నీ మాటలు నా జీవితానికి బలాన్నిస్తాయి షీరో. షీరో, ఇక మీదట ఎన్ని కష్టాలు వచ్చినా మనం కలిసి ఉంటాం. అడ్డంకులు. కాని ప్రేమకథల్లో ఎప్పుడూ సవాళ్లు తప్పవు. మిల్కీ కుటుంబం ఆమెను మరో పట్టణంలో చదివించడానికి పంపాలని అనుకుంది. మిల్కీ, షీరో, నన్ను హైదరాబాద్కు పంపాలని నాన్న అనుకుంటున్నారు. షీరో, చింతతో అప్పుడు నేను ఎలా? నిన్ను లేకుండా ఈ ఊరు ఖాళీగా ఉంటుంది. మిల్కీ, నాకు అదే అనిపిస్తోంది. కాని చదువుకోకపోతే నా కలలు అసంపూర్ణం. షీరో, అయితే వెళ్ళు మిల్కీ. నేను ఎదురుచూస్తాను. నీ కలలు నెరవేరటం నాకు సంతోషమే. మిల్కీ, నిజంగానా? నువ్వు నన్ను విడిచిపెట్టలేదని తెలుసు. షీరో, ప్రేమ అంటే బంధించడం కాదు, స్వేచ్ఛ ఇవ్వడం. నువ్వు ఎక్కడ ఉన్నా నా హృదయంలో నువ్వే. విడిపోవు మరియు తిరిగి కలుసుకోవు. మిల్కీ చదువు కోసం వెళ్ళిపోయింది. షీరో ప్రతిరోజూ లేఖలు రాశాడు. ఆమె ప్రతిరోజూ సమాధానాలు పంపింది. మాసాలు గడిచాక మిల్కీ తిరిగి వచ్చింది. ఆమెను చూసిన వెంటనే షీరో కళ్లలో ఆనందం నిండిపోయింది. షీరో, మిల్కీ, నువ్వు వచ్చావా?
నా ఊరు మళ్ళీ వెలిగిపోయింది. మిల్కీ, నీ ప్రేమ లేకుండా ఒక్కరోజు కూడా గడవలేదు షీరో. ఇక ఎప్పటికీ నిన్ను విడిచి వెళ్ళను. చివరి వాగ్దానం. ఊరి దేవాలయంలో ఇద్దరూ కలిసి ప్రార్థించారు. షీరో, మిల్కీ, జీవితంలో ఎన్ని కష్టాలైనా వస్తాయి. కాని మనం చేతులు వదలకుండా ముందుకు వెళ్తే ప్రేమ గెలుస్తుంది. మిల్కీ, అవును షీరో. నువ్వు నా హృదయం, నా బలం. నేను నీతో ఉంటే భయం లేదు. ఇద్దరూ ఒకరికొకరు చేయి పట్టుకుని, ప్రేమతో ఒక శాశ్వత వాగ్దానం చేసుకున్నారు. ముగింపు. ఈ విధంగా షీరో మరియు మిల్కీ ప్రేమకథ చిన్న ఊర్లో మొదలై, వర్షపు చినుకుల్లా నెమ్మదిగా పెరిగి, నక్షత్రాల్లా ప్రకాశిస్తూ ఎప్పటికీ నిలిచిపోయింది.